ونشهد أن لا إله إلا الله وحده لا شريك له، ونشهد أن سيدنا وسندنا وحبيبنا ومولانا محمدا عبده ورسوله، صلى الله تعالى عليه وعلى آله وأصحابه وبارك وسلم تسليما كثيرا كثيرا. فقد قال الله تعالى في كلامه المجيد وفرقانه الحميد. أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. قل إن صلاتي ونسكي ومحياي ومماتي لله رب العالمين. وقال تعالى أيضا، قال: واتل عليهم نبأ ابني آدم بالحق إذ قربا قربانا فتقبل من أحدهما ولم يتقبل من الآخر قال لأقتلنك قال إنما يتقبل الله من المتقين. وقال سيدنا رسول الله صلى الله عليه وسلم: إن الله لا ينظر إلى صوركم وأموالكم ولكن ينظر إلى قلوبكم وأعمالكم، أو كما قال عليه الصلاة والسلام. یہ فیضانِ نظر آیا کہ مکتب کی کرامت تھی۔ یہ فیضانِ نظر آیا کہ مکتب کی کرامت تھی۔ سکھایا کس نے اسماعیل کو آدابِ فرزندی؟ سکھایا کس نے اسماعیل کو آدابِ فرزندی؟ صدق الله مولانا العظيم. কুরবানি করতেছে, এই কুরবানি দিয়ে কুরবানি হচ্ছে হযরত ইব্রাহিম আলাইহিস সালাতু ওয়াস সালামের কুরবানির সিস্টেম। এরপরে ইসলামের প্রথম যুগে কুরবানির সিস্টেম কিরকম ছিল? কোরআন শরীফের 6 নম্বর সূরা, সূরাতুল মাইদা, 27 নম্বর আয়াত থেকে আল্লাহ রাব্বুল আলামিন বলতেছেন। আল্লাহ রাব্বুল আলামিন বলেন, واتل عليهم نبأ ابني آدم بالحق إذ قربا قربانا فتقبل من أحدهما ولم يتقبل من الآخر قال لأقتلنك قال إنما يتقبل الله من المتقين. আল্লাহ রাব্বুল আলামিন সূরাতুল মাইদার 27 নম্বর আয়াতের মধ্যে আল্লাহ রাব্বুল আলামিন ঘোষণা দিয়ে দেন, واتل عليهم نبأ ابني آدم بالحق। আমার নবী বিশ্ব নবীকে বললেন, ও নবী, আপনি মানুষদেরকে আদম আলাইহিস সালাতু ওয়াস সালামের দুই সন্তান হাবিল আর কাবিলের দুই সন্তানের ঘটনা আপনি সঠিকভাবে, সত্যভাবে আপনি বর্ণনা করেন। কেনে হইয়ে দে? আল্লাহর নবীরে হইয়ে দে। মানে আদম আলাইহিস সালাতু ওয়াস সালামর দুই সন্তান হাবিল কাবিলের যে ঘটনা, বিয়ার যে এক্কান ঝগড়া, যে এক্কান মানুষরে সুন্দর গরি সত্যভাবে, এডে হনো মিছার দাগ ন লাগে। আঁরার নবীর জীবনর মাঝে মিছা হতা হইবো না? এডে বিল হক হইয়ে, বিল হক। সত্যভাবে বর্ণনা গরিবা। এন হইয়ে, এন হইয়ে মানুষরে, উম্মত অলরে বুঝাই দিয়ে দে, ও উম্মত অল, হনো ঘটনা বর্ণনা গরিবার সমত, ইসলামর হনো হতা হইবার সমত, যখন হতা হইবার সমত, যখন আজ কারবার গরিবার সমত, তোঁয়ারা হক হতা হইবা, এরে হকর সাথে মিছা হতারে মিশ্রিত ন গরিবা। সূরা বাকারার মধ্যে আল্লাহ রাব্বুল আলামিন হইয়েছে, ولا تلبسوا الحق بالباطل وتكتموا الحق وأنتم تعلمون. ولا تلبسوا الحق بالباطل. বাতিল কথার সাথে, বাতিল কথার সাথে বাতিল, নাহক কথার সাথে হক কথাকে তোমরা মিশ্রণ করিও না, মিশ্রিত করিও না। وتكتموا الحق, তোমরা হককে গোপন করো না। হককে গোপন করিও না তোমরা। ও দুনিয়ার মুসলমান, আল্লাহর নবীকে এই কথা বলেছেন। তুমি আদম আলাইহিস সালামের দুই সন্তানের কথা যখন বলবা মানুষকে, সত্যর সাথে বলবা, হকের সাথে বলবা। ও দুনিয়ার মুসলমান, আজকে মানুষ কথাবার্তার মধ্যে, মানুষ কাজকর্মের মধ্যে দেখেন, মানুষ আজিয়া কাজকর্মের মধ্যে, কথাবার্তার মধ্যে মানুষ 99 মানুষ মিছা হতা হদ্দে। সমাজর মধ্যে, দেশর মধ্যে বসবাস গরে, আছে না নাই? আছে না নাই বাজি? এই সমাজর মধ্যে এরকম মানুষ মিছা হতা হদ্দে। আজিয়া ও বাপর ভাই, ও বন্ধু, ও মিছা হতা হই হইরে মানুষর জমিন হারি ন ফেলার, আঁর থেকে আরো জনর জমিন আছে বুলি, আঁত্তু বল আছে বুলি, সম্পদ আছে বুলি, ডঁর মানুষ বুলি, আরো জনর জমিন কেন হারি লইয়্যো? অনত্তু হবরত জানা ফরিবো, হবরত জানা ফরিবো, মানুষর জমিন কেন হঅ? সুদ কেন হঅ, বাজি? সুদ কেন হঅ, বাজি? মার সাথে কেন জেনা গরার হঅ চাই? 70 খান গুনার মাঝে নিম্ন মানের গুনা মার সাথে জেনা গরন। আল্লাহর নবী, الربا 70 جزءا، أيسرها أن ينكح الرجل أمه. নিম্ন মানের ছোট গুনা অইলদে কি? নিজর মার সাথে জেনা গরন। যারা সুদ হা, ইতারা নিজর মার লয় জেনা গরে বাজি, নিজর মার লয় হনে কি ব্যভিচার গরিবো নাকি? আল্লাহ হইতে সুদ ছাড়ি দন, ঘুষ ছাড়ি দন, খারাপ লেনদেন ছাড়ি দিবন, আল্লাহর নবী। তইলে হইদে আঁরা চালাক মানুষ বুঝি দে আজি আঁরা চালাক মানুষ হদে, আঁরা